서울에서도 소원기를 고맙습니다. 서산아 김태 파이팅! 대구에서도 소원기를 고맙습니다. 서산아 김태 파이팅! 대구에서도 소원기를 고맙습니다. 벌 받았으면 좋겠어요. 슬픈 내용을 감담하게 풀어나가는 내용이 사람도 슬프게 하네요. 아픈데 기분 좋은 느낌이 들어서 좋고요. 책임지지 못하는 법의 판결도 앞으로 고쳐져야 할 부분이라고 생각합니다. 영화를 통해서 많은 사람들이 치유가 받고 아동 성폭력이라는 문제를 다시 한 번 제졸망해 주셔서 너무 감사합니다. 실제 어린이가 행복했으면 좋겠어요. 서운에서도 광주에서도 최고에서도 서산에서 서운아 대전에서 응원할게 파이팅! 서운아 힘내! 행복해! 화이팅! 서운아 힘내! 행복해! 화이팅! 화이팅! 고맙습니다. 감사합니다.